హలో ఫ్రెండ్స్, మన యొక్క ఇండియన్ కార్ మార్కెట్లో హ్యాచ్ బ్యాక్స్ కన్నా ఎక్కువ సేల్ అవుతున్న కారు చూసుకుంటే సబ్-4 కాంపాక్ట్ ఎస్యూవీస్. ఇందుకు ముఖ్యమైన కారణం చూసుకుంటే ఎస్యూవీ లాంటి మంచి హై స్టాండ్స్ మరియు రోడ్ ప్రెసెన్స్, తక్కువైన మెయింటెనెన్స్ కాస్ట్, దాంతో చాలా మంచి డీసెంట్ అయిన పర్ఫార్మెన్స్ ఉంటుంది. వీటన్నిటికన్నా ముఖ్యంగా మీ యొక్క పాకెట్ నుంచి ఎక్కువ ఖర్చు చేయకుండా అఫోర్డబుల్ ప్రైస్లోనే ఈ యొక్క కార్ మీకు అవైలబుల్లో ఉంటాయి. కానీ ఈ యొక్క సెగ్మెంట్లో మీరు పర్ఫార్మెన్స్ని ఎక్స్పెక్ట్ చేస్తున్నారా? అయితే ఈ యొక్క వీడియోలో సబ్-4 కాంపాక్ట్ ఎస్యూవీస్లో తక్కువ సమయంలోనే 0 to 100 km/h రీచ్ చేసుకున్న కార్స్ గురించి ఈ యొక్క వీడియోలో చూడబోతున్నాం. ఇంకా మీరు మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ టచ్ చేయండి. అప్పుడు నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా నోటిఫై అవుతుంది. 7వ స్థానంలో మారుతి సుజుకి మ్యానుఫ్యాక్చర్ నుంచి బ్రెజా. ఇందులో వస్తున్న 1.5 లీటర్ న్యాచురల్ యాస్పిరేటెడ్ పెట్రోల్ ఇంజిన్ 4 cylinders-తో ఈ యొక్క కార్ అయితే ఖచ్చితంగా పర్ఫార్మెన్స్ కార్ కాదు, ఎంతూజియాస్టిక్ డ్రైవింగ్ కూడా చేయడానికి అవకాశం ఉండదు. ఈ యొక్క కార్ చూసుకునే చాలా స్మూత్ అయిన యాక్సిలరేషన్, చాలా మంచి రిలయబుల్ అయిన ఇంజిన్ ఇందులో ఇస్తున్నారు. 0 to 100 km/h రీచ్ చేసుకున్న టైమింగ్ చూసుకుంటే 13.5 సెకండ్స్లో అచీవ్ చేసుకుంటుంది. మీరు ఫాస్ట్ అయిన యాక్సిలరేషన్ ఎక్స్పెక్ట్ చేస్తున్నారా? అయితే మారుతి సుజుకి బ్రెజా మీకు 7th ప్లేస్లోనే ఉంది ఈ యొక్క లిస్ట్లో. 6వ స్థానంలో టాటా మోటార్స్ నుంచి టాటా నెక్సాన్ ఉంది. ఇందులో ఉండే 1.2 లీటర్ టర్బో పెట్రోల్ ఇంజిన్ ఇతర టర్బో పెట్రోల్ ఇంజిన్తో కంపేర్ చేసుకుంటే ఇనిషియల్ స్పీడ్ అనేది చాలా తక్కువనే. కానీ మనందరికీ బాగా తెలుసు టాటా నెక్సాన్ యొక్క మిడ్ రేంజ్ అనేది పంచీగా ఉంటుంది. 0 to 100 km అచీవ్ చేసుకునే దానికి 13.33 సెకండ్స్ తీసుకుంటున్నాయి. ఈ యొక్క టైమింగ్ కారణంగా మన యొక్క లిస్ట్ లో 6వ స్థానంలో ఉంది టాటా నెక్సాన్. 5వ స్థానంలో హుండై మ్యానుఫ్యాక్చర్ నుంచి హ్యుండై వెన్యూ. ఇందులో వస్తున్న టాప్ ఎండ్ వేరియంట్స్ లో 1 లీటర్ టర్బో GDI ఇంజిన్ చూసుకుంటే మీకు 0 to 100 km/h అచీవ్ చేసుకునే దానికి 11.58 సెకండ్స్ మాత్రమే తీసుకుంటున్నాయి. ఈ యొక్క 1 లీటర్ టర్బో పెట్రోల్ ఇంజిన్ చూస్తే మనకు 120 HP పవర్ మరియు 172 Nm టార్క్ ను ప్రొడ్యూస్ చేస్తుంది. 6 స్పీడ్ IMT మరియు 7 స్పీడ్ DCT ట్రాన్స్మిషన్ ఆప్షన్ తో ఈ యొక్క కార్ మనకు అవైలబుల్ లో ఉంది. సబ్-4 కాంపాక్ట్ ఎస్యూవీస్ లో వెన్యూ యొక్క టర్బో పెట్రోల్ ఇంజిన్ చూసుకుంటే ఫాస్టెస్ట్ కార్లలో ఇవి కూడా ఒకటి. 4వ స్థానంలో మహీంద్రా మ్యానుఫ్యాక్చర్ నుంచి XUV300. ఈ యొక్క కార్లో వాళ్ళు ఇస్తున్న 1.2 లీటర్ టర్బో పెట్రోల్ ఇంజిన్ 110 HP పవర్ మరియు 200 Nm టార్క్ ప్రొడ్యూస్ చేస్తుంది. మీకు టార్క్ అయిన పర్ఫార్మెన్స్ ఎక్స్పెక్ట్ చేస్తున్నారు అయితే మీకున్న ఒకే ఆప్షన్ ఈ యొక్క XUV300 మాత్రమే. ఈ యొక్క కార్ చూసుకునే 6 స్పీడ్ AMT మరియు 6 స్పీడ్ మాన్యువల్ ట్రాన్స్మిషన్ మనకు అవైలబుల్ లో ఉంది. ఈ యొక్క కార్ చూసుకునే 0 to 100 km/h రీచ్ చేసుకునే దానికి 11.4 సెకండ్స్ తీసుకుంటున్నాయి. ఇక్కడ డ్రాబ్యాక్ ఏంటంటే మహీంద్రా మ్యానుఫ్యాక్చర్ టర్బో పెట్రోల్ ఇంజిన్ మైలేజ్ గా అంత పాపులర్ అయిన కారు కాదు. మన యొక్క లిస్ట్ లో 3వదిగా మనం చూడబోయేది కియా మ్యానుఫ్యాక్చర్ నుంచి సోనెట్. ఈ యొక్క కార్ చూసుకుని మనకు IMT వేరియంట్ లో మాత్రమే అవైలబుల్ లో ఉంది. 0 to 100 km అచీవ్ చేసుకునే దానికి 11.35 సెకండ్స్ తీసుకుంటున్నాయి. వెన్యూలో వస్తున్న అదే 1 లీటర్ 3 సిలిండర్ ఇంజిన్ 120 HP పవర్ మరియు 172 Nm టార్క్ ప్రొడ్యూస్ చేసినప్పటికీ కియా సోనెట్ యొక్క ఏరోడైనమిక్ డిజైన్ వలన వెన్యూ కన్నా కొంచెం ఫాస్టెస్ట్ గానే మనకి ఇక్కడ లిస్ట్ లో ఉంది. 2వ స్థానంలో నిసాన్ మ్యానుఫ్యాక్చర్ నుంచి మ్యాగ్నెట్ మరియు రెనాల్ట్ నుంచి కైగర్. ఈ యొక్క రెండు కార్లలో వస్తున్న 1 లీటర్ టర్బో పెట్రోల్ ఇంజిన్ చూస్తే మనకు 100 PS పవర్ మరియు 160 Nm టార్క్ ప్రొడ్యూస్ చేస్తున్నాయి. ఈ యొక్క లిస్ట్ లో ఉండే ఇతర కార్లతో కంపేర్ చేసుకుంటే ఈ యొక్క కార్ అనేది చాలా అఫోర్డబుల్ గా మనకు అవైలబుల్ లో ఉన్నాయి. అయినప్పటికీ ఈ యొక్క లిస్ట్ లో చూసుకుని మనకు పర్ఫార్మెన్స్ పరంగా టాప్ లిస్ట్ లోనే ఉన్నాయి. రెండు కార్లు చూసుకుని మనకు 0 to 100 km/h 11.01 సెకండ్స్ లోనే అచీవ్ చేసుకుంటున్నాయి. ఈ కారు కన్నా ఎక్కువ ధరలో ఉండే బ్రెజా మరియు నెక్సాన్ తో కంపేర్ చేసుకుంటే దగ్గర 3 సెకండ్స్ పర్ఫార్మెన్స్ లో ముందు ఉన్నాయి ఈ యొక్క కార్లలో ఉండే టర్బో పెట్రోల్ ఇంజిన్. మరి ఈ యొక్క లిస్ట్ లో టాప్ పొజిషన్ లో ఉండే కార్ చూసుకుని మారుతి సుజుకి మ్యానుఫ్యాక్చర్ నుంచి ఫ్రాంక్స్. ఈ యొక్క ఫ్రాంక్స్ లో చూసుకుంటే మారుతి సుజుకి దగ్గర ఉండే ఫేమస్ అయిన ఇంజిన్ గా ఉండే 1 లీటర్ బూస్టర్ జెట్ ఇంజిన్ ను మళ్ళీ మనకి ఇచ్చారు. ఈ యొక్క 1 లీటర్ ఇంజిన్ చూస్తే మనకు 100 PS పవర్ మరియు 148 Nm టార్క్ ప్రొడ్యూస్ చేస్తుంది. ఈ యొక్క లైనప్ లో ఉండే ఇతర కార్లతో కంపేర్ చేసుకుంటే ఫ్రాంక్స్ చాలా లైట్ వెయిటెడ్ కార్ కాబట్టి పర్ఫార్మెన్స్ చాలా విపరీతంగా ఉంది. ఈ యొక్క కార్లో 0 to 100 km/h ఒట్టి 10.38 సెకండ్స్ లో అచీవ్ చేసుకుంటుంది ఈ యొక్క మారుతి సుజుకి ఫ్రాంక్స్ 1 లీటర్ బూస్టర్ జెట్ ఇంజిన్. తక్కువ బడ్జెట్ లో ఒక స్పోర్ట్స్ కార్ లాంటి పర్ఫార్మెన్స్ కావాలనుకునే వాళ్ళు ఖచ్చితంగా ఫ్రాంక్స్ యొక్క మాన్యువల్ ట్రాన్స్మిషన్ మీరు ట్రై చేయవచ్చు. ఈ యొక్క లిస్ట్ లో ఉండే పర్ఫార్మెన్స్ కార్స్ లో మీకు ఫేవరెట్ అయిన కార్ గురించి మన ఛానల్ లో కమెంట్ చేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ పొందడానికి మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి. CarInfo తెలుగు.